బ్రేకింగ్ న్యూస్. కొమురం భీం ఆసిఫాబాద్ జిల్లా కౌటాల పోలీస్ స్టేషన్లో మిస్ఫైర్ అయిన గన్. కానిస్టేబుల్ సూర రజనీ కుమార్ గొంతులోకి దూసుకెళ్లిన బుల్లెట్. పరిస్థితి విషమం. కాగజ్ నగర్ ఆసుపత్రికి తరలించిన అధికారులు. గన్ మిస్ఫైర్ పై విచారణ చేపట్టిన ఉన్నతాధికారులు. 2020 బ్యాచ్కి చెందిన రజనీ కుమార్ స్వస్థలం మంచిర్యాల జిల్లా బెల్లంపల్లి మండలం బట్వాన్పల్లి గ్రామం. బ్రేకింగ్ న్యూస్. కొమురం భీం ఆసిఫాబాద్ జిల్లా కౌటాల పోలీస్ స్టేషన్లో మిస్ఫైర్ అయిన గన్. కానిస్టేబుల్ సూర రజనీ కుమార్ గొంతులోకి దూసుకెళ్లిన బుల్లెట్. పరిస్థితి విషమం. కాగజ్ నగర్ ఆసుపత్రికి తరలించిన అధికారులు. గన్ మిస్ఫైర్ పై విచారణ చేపట్టిన ఉన్నతాధికారులు. 2020 బ్యాచ్కి చెందిన రజనీ కుమార్ స్వస్థలం మంచిర్యాల జిల్లా బెల్లంపల్లి మండలం బట్వాన్పల్లి గ్రామం.